그런 경우에는 VTEC이라고 볼 수가 없는 것이다. VTEC의 필요 필수 조건이 노맨랜드 리드 1하고 AVF에서 마이너스면서 라이트 번들 브랜치 브록이면서 AV 디소시에이는 캡처라든가 혹은 또 퓨전 비트가 있어야 되는 것이다. 이런 QRS가 상당히 크고 PVC가 있는 것이라 하더라도 기저 심질환이 없는 경우, 예를 들어서 TI라든가 혹은 또 QT가 길었다든가 혹은 또 스템이라든가 마이오카디스가 없는 경우에는 무증상인 논 서스테인 30초 이내일 때의 VTEC이라는 것은 관찰해야 되지만, 그러나 이제 컨제니탈 롱 QT 신드롬 11칸 이상 됐을 때는 440 이상 때는 물론 치료를 해야 되는 것이고, 증상이 있는 서스테인드 벤트리클 타키카르디아 30초 이상 되는 경우는 우선 리엔트리 되는 것을 갖다가 AV 노드 강력히 막아주기 위해서 베타 브로커라든가 카수천더 브로커를 써야 되는 것이고, 패스웨이가 이제 부전도로가 이제 먼저 델타파를 만드니까 이걸 막기 위해서 클래스 1A 그리고 C 그리고 이제 소듐이 안 들어가게 하고 소담이 나오게 하는 것을 막는 클래스 3도 쓸 수가 있는 것이다. 특히 이제 클래스 3에 이제 아미오다린 같은 것도 쓸 수가 있는 것이고, 이건 증상이 있는 것이고, 그 다음에 기저 심질환이 있는 경우에는 심질환이 아까 말했던 TR라든가 또 컨제니탈 QT 롱이라든가 스템이라든가 마이오카디스가 있을 때는 혈액학적으로 불안정하면은 즉시 DCU 코디오 버전을 해야 되지만은 잘 톨러레이티드 페이션트라고 하면은 클래스 1A의 프로케인 아마이드라 해가지고 패스웨이를 갖다 이렇게 좀 진정하게 해주는 것인가. 그렇지만 여기서 이제 클래스 3라든가 다른 패스웨이를 막는 것은 쓸 필요가 없고, 약물이 필요한 경우는 이제 페이싱을 갖다가 아트리움이나 벤트리클을 해줘야 된다. 그리고 이제 시간이 되면은 이제 레이디오 프리퀀시 커트레이션 하는 것이 도움이 될 수도 있는 것이다. 벤트리클 타키카디아의 특별한 형태로다가 토르사 데스티 포인트라든가 컨제니탈 QT 신드롬이라든가 혹은 또 아이디오패틱 벤트리큘러 타키카디아라든가 브루가다 신드롬 같은 것이 있을 수가 있고, 엑셀레이티드 아이디오 벤트리큘러 리듬이라 해가지고 벤트리큘러 리듬이 원래 이제 좀 비자리한 것이 좀 작아야 되는데 이것이 많은 경우를 말한다든가, 혹은 또 벤트리큘러 플러터 바이브레이션에 있을 때에 이런 경우에 대개 이제 CPR가 들어가게 되는데, 카디오 버전, DC, 다이렉트 커런트 카디오 버전이라든가, AED, 오토매틱 익스터널 디파이브레이터 개념이 있는데, 그것이 비슷한 거지만은, QRS를 찾아가지고 그 위에 하는 것이 카디오 버전이고, QRS를 찾지 않고 그냥 그 부분에 하는 것이 디파이브레이터로 보면 되겠다. 이때 이제 CPR가 들어가는데 A, B, C, D 순서대로 하는 것을 AOA를 잡고 이제 그 다음에 비트를 갖다가 하기 위해서 중심 정맥을 잡고 등등 하면서 약물을 쓸 수 있는 것이 이제 우선 CPR의 첫 번째 약물이 에피네피린 혹은 또 리업테이크를 많게 하는 바소프레신 같은 것을 3의 오방경곡으로 5회 실시하면서 의식이 있을 때에는 아미오다론 같은 것을 갖다가 투여한다든가, 의식이 없을 때는 클래스 1B인 리도케인을 갖다가 아미오다론을 썼을 때도 안 됐을 때 이제 IV를 하는 것이 좋겠고, 소듐 포타시움을 이렇게 조절해 줄 수 있는 마그네슘 설페이트를 이렇게 한다든가, 해도 안 될 때는 이제 DC를 해줘야 되는 것이고, 그 다음에 이제 원인을 파악한 다음에 ICD, 임플란티드 카디오버션이라든가 이런 걸 해가지고 페이스메이커하고 디파이브레이터를 두 개 다 기능 갖춘 것을 이렇게 써먹는 방법을 고려해야 된다.